台語字真趣味，鄉親啊，損斷，台語按呢寫損斷，華語的破壞糟蹋，台語講損斷。遭風颱、崩山土石流，共一寡所在損斷甲真正力。阿公阿嬤毋甘欲損斷五穀，凊飯凊菜攏閣燙來食。損斷的損，拍耍，就是浪費討債。你飯菜煮煮遐爾仔濟，食無了就倒掉，傷過拍耍討債囉。有一句成語出頭耍角，就是愛風神、愛出風頭的人，較會惹來麻煩。這擺當佇咧風火頭，你較恬會較無蠓，人講出頭耍角。閣來建耍，就是建古，就是迷信，就是禁忌，就是華語的智慧。有的人真𠢕建耍，做啥物代誌攏著閣看日。這字白音念耍，文音念損，損傷、損害、虧損。你食燒麝，你猶閣食大險，會損害胃腸哦。伊的公司拄著疫情擾亂，虧損真嚴重。損斷的斷，白音是斷，文音念動，放蕩、浪蕩，就是行為放縱、遊手好閒、不務正業。你的爸母攏八十外歲囉，需要你照顧，你毋通做放蕩囝，繼續浪蕩囉。今仔日的台語字損斷實在真趣味。